인생은 티끌 속에 묻혀 사는 것, 마치 항아리 속 벌레 같구나. 한 종일 허덕거려 돌아다녀도 그 항아리 속 떠나지 못하나니, 신선은 될래야 될 수 없으며 번뇌는 헤아리니 끝이 없구나. 세월은 빠르게 흐르는 물과 같아, 아, 어느새 늙은 점지 되었구나. 삼계는 구르는 바퀴와 같고, 뜬 세상은 흐르는 물과 같나니, 꼬물꼬물하는 모든 중생무리들 살기를 탐해 죽음을 모르는구나. 너 아침에 맺은 이슬을 보라. 능히 몇 대를 얻어 보전하던가. 물거품과 꿈과 환 같은 이 몸, 기껏 백년이 그 얼마던고. 이 이치 자세히 생각할 줄 모르고 나는 오래 산다고 사람들은 말하네. 빼앗고 위협하고 천금을 모아 그것으로 처자에게 물려주려 하는구나. 세상에 많이 안다는 사람들, 어리석게 한갓 고통만 따르네. 미래의 착한 복은 구하지 않고 다만 악한 일만을 지을 줄 아는구나. 한 번 죽은 뒤 지옥에 떨어지면 영원히 진고운과 같이 되리라. 꽃은 필만한 인연이 모여서 피고, 잎이 떨어지는 것은 떨어질 인연이 있기에 진다. 홀로 피고 홀로 지는 것은 없다. 인연에 의하여 피고 인연에 의하여 지는 것이므로 어떠한 것도 모두 변한다. 홀로 존재하는 것은 없으며 시간을 초월하여 영원히 머무는 것도 없다. 달이 숨으면 사람들은 달이 기울어졌다고 말하고, 달이 나타나면 사람들은 달이 나왔다고 한다. 하지만 달은 언제나 존재하며 나타났다 사라졌다 하는 일이 아니다. 부처도 이와 같이 항상 존재하여 생멸하지 않는데, 다만 사람들을 가르치기 위하여 생과 멸을 보여주었을 뿐이다. 사람들은 이기적인 마음을 버려야 한다. 그 대신에 진심으로 다른 사람을 도울 마음을 가져야 한다. 이 돕는 행동은 다른 사람에게 행복을 줄 뿐더러 또 다른 사람에게도 행복을 불어넣어준다. 이러한 행복은 이기심을 버린 행동으로부터 시작되는 것이다. 하나의 촛불에서 몇천 명의 사람이 불을 붙여도 그 촛불은 원래대로 있는 것처럼, 행복은 아무리 나누어 주어도 줄어드는 일은 가르침을 구하는 사람은
그 한 걸음 한 걸음을 조심하지 않으면 안 된다. 뜻이 아무리 높아도 한 계단 한 계단 올라가지 않으면 안 된다. 깨달음은 그날 그날의 생활 속에 있음을 잊어서는 안 된다. 사람이 항상 스스로 말을 통제하여 말이 행동보다 앞서지 않도록 삼가는 한편, 몸에 채찍질하여 선행에 힘쓰도록 함으로써 실천이 말보다 앞서도록 해야 하는 것이다. 말은 더딜수록 좋고 좋은 행동은 빠를수록 좋은 것이다. 혼미한 생활은 미혹 그 자체의 혼란된 마음에서 일어난다. 마음의 바깥에 미혹의 세계가 없음을 안다면 혼란된 마음은 맑아질 것이다. 깨끗이 못한 환경을 만들지 않았을 때 우리는 깨달음을 얻게 된다. 모든 초목 위에 떨어지는 빛처럼 부처님의 대자 대비는 모든 사람들에게 골고루 내려준다. 똑같은 비가 모든 나무에 제각기의 혜택을 주듯이 제 나름의 성격과 환경을 지닌 사람들에게 거기에 따른 방법으로 축복을 주는 것이다. 도덕을 지키고 살아가려고 하면 외롭게 마련이지만 그것은 한때의 일이다. 권력에 아부하면 한때의 영화를 누릴지 모르지만 이윽고 영원한 외로움에 시달리게 된다. 이 세상에 돈의 노예가 되지 않는 사람이 몇이나 될 것인가? 돈이 사람을 행복하게 하는 것은 아님을 알라. 돈을 바르게 쓸 줄 아는 사람만이 돈의 주인이며 모을 줄밖에 모르는 사람은 그 돈을 관리하는 곡간지기와 무엇이 다르니요? 내 보니 세상에 지혜 많다는 사람 온종일 머리 짜며 마음을 괴롭히네. 갈림길에 다다라 많은 말로 짓거려 이리저리로 묻사람 속이나니 다만 지옥 들어갈 재료를 장만할 뿐 바르고 곧은 이는 닿지 않는구나. 하루아침에 죽음에 닥쳐서야 비로소 어지러이 허둥대는 꼴을 보라. 아침 풀잎에 이슬을 못 보느냐? 해 뜨면 곧 모두 사라지는 걸. 사람의 몸도 이와 같아서 염불은 여기 붙어 있는 것이니라. 부디 한평생 얼음얼음 하지 말고 삼독을 모두 끊어 없애면 보리는 곧 번뇌, 번뇌는 곧 보리. 그 번뇌 다시.